คันลูกสิเมือป่าแล้วลูกเมือผู้เดียวเด้อ ลูกจุดนี้เอาไว้นี้ คันลูกอยากมานี่ลูกก็มาดีๆ ลูกบ่อยากมาแล้วลูกบ่ต้องมาเด้อ ลูกมาแล้วลูกมาส่วนนี่อีพ่อตีก็ อีพ่อจะหายได้ นี่ แม่เขาน่ะนี่ แม่เขาอยู่หั่น แม่ลูกเลยอยู่ป่า คันลูกอยากอยู่ป่าแล้วลูกไปอยู่ป่านำแม่นำพ่อลูก บ่ต้องส่วนเขาไป คันลูกอยากอยู่นี่แล้วลูกก็มาอยู่นี่นำเขาเด้อ บ่ต้องไปส่วนได้บัดนี้น่ะ ส่วนมาบัดนี้บ่เอาหยังให้กินได้ อีพ่อจะหายแล้วก็ อีมุกส่วนเด็กน้อยเข้าป่า หาอ้ายหายหาบ่ หาอีมุกบ่ คันเจ้าสิไปป่าเจ้าไปผู้เดียว เจ้าบ่ต้องส่วนลูกเฮาไปเนาะ บอกซั่นสิเนาะ นี่ๆ ส่วนจนไป อีมุกต้องบ่ดีเนาะ แม่อ้าย มักอ้ายสิจัดการเบิ่ง มื้อนี้ไล่เขาไปป่าเลย อันอีมุกกับอันบักวาดเนาะ บ่เครียดติอ้ายสิไล่เขาน่ะ บ่ บ่เครียดดอก แล้วคันมื้อหนึ่งยันเขาสิเอาลูกเขาเข้าไปป่าเนาะ แม่ เนาะ ไม่จังได้ อ้ายเอาเงินไปส่งคืนน้องแล้วเด้อ บ่ต้องถามหาเด้อมื้อนี้เด้อ อีจอมน่ะ บ่ต้องถามหา บ่แม่นเมียโตเด้อ แม่นแม่เขาบ่ให้เอา บ่ บ่เอา มื้อนึงกินข้าวแล้วพากันเมือเด้อ อ้ายสิเหาะข้าวหาเด้อ สิเอาเหาะข้าวแล้วก็พากันเมือเด้อ นี่ คันอยากได้นี่ ลมเอานี่ ลมเอาเมียนี่ มันเหมาะสมกันเด้อ ผู้นี้อยู่ป่า อันนี้ก็อยู่ป่า มันออกอันแจะกันก็เป็นคนป่าออกมาเด้อ เนี่ย อีมุกเนี่ยเป็นสาวแล้ว คันสิเอาน่ะเด้อ อย่าไปขวางเขาอยู่พี้น่ะ เขามีแม่ แม่เขาอยู่พี้ พ่อนี่ อันนี้พ่อเขาเด้อ เลี้ยงดูเขา คันยามใดยามสิมาขวางมานี่บ่ต้องมานี้ ไปอยู่สิอื่น มายามใดแล้วมาส่วนเขาเข้าไปป่านั่นนี่ มุกคือกันเด้อ บ่ต้องส่วนได้บัดนี้น่ะ อีพ่อหายแล้วเด้เดี๋ยวนี้เด้อ คันได้ยินว่าไปป่าสิ อีพ่อเอาตำรวจมามัดเลย บ่สนใจอีก บ่แม่นลูกอีพ่อเด้อ อีพ่อฮักลูก คันลูกสิมาอยู่นี่ อยากกินหยัง ลูกอีพ่อให้กิน อยากอยู่นำหมู่ก็อยู่ได้เด้อ อีพ่อบ่ห้าม แต่อย่าส่วนเข้าป่าเด้อ ขอบใจเอฟซีผู้มีน้ำใจแบ่งปัน เหมือนฟ้าบันดาลให้สร้างรายการนี้มา ช่วยเหลือคนทุกข์ คนจนหรือคนด้อยกว่า ด้วยแห่งศรัทธา บุญนำพาได้มาร่วมทาง สบายดีท่านผู้ชม สบายดี ภาพบรรยากาศในยามเช้า พี่น้องเอ้ย โอ้ มื้อนี้เช้าลีมันๆ พี่น้องเอ้ย นี่พี่น้องเนาะ เพิ่นกวาด อันไม้เฮือน กวาดเป็นกองจุดเนาะน้องเนาะ ฮะ กวาดได้จุดมันแรงไง เออ กวาดเป็น ลมพัด เป็นกองน้อยอ่ะเด้อ ให้จุดตอนแลงเอา อย่า เฮ็ดซะได้เดี๋ยวนี้ อีมุกส่วนเด็กน้อยเข้าป่า หาอ้ายหายหาบ่ หาอีมุกบ่ คันเจ้าสิไปป่าเจ้าไปผู้เดียว เจ้าบ่ต้องส่วนลูกเฮาไปเนาะ บอกซั่นสิเนาะ นี่ๆ ส่วนจนไป อีมุกต้องบ่ดีเนาะ แม่อ้าย มักอ้ายสิจัดการเบิ่ง มื้อนี้ไล่เขาไปป่าเลย อันอีมุกกับอันบักวาดเนาะ บ่เครียดติอ้ายสิไล่เขาน่ะ บ่ บ่เครียดดอก แล้วคันมื้อหนึ่งยันเขาสิเอาลูกเขาเข้าไปป่าเนาะ แม่ เนาะ เออ รถบ่ อ่ะ เบิ่ง โอ้ ปักเลยนี่ บอกไปถาม ปักแล้ว ปักแล้ว ไปถามความจริงเขาตึมก่อนเด้อ โอ้ จอม จอมไปใส่ ย้อนอยู่ เนี่ยก็ เมื่อกี้ได้ยินอันลูกว่าเนี่ยก็อันผู้ใดส่วนไปป่านะ อีมุก อีมุกส่วนลูกไปป่า โดย ส่วนผู้ลูกหมดทุกคนไป โดย อีจอมสิไป ลูกบ่ไป อีจอมสิไป อ้าว ตายครับ อย่า ลูกบ่ต้องไปเด้อ แล้วอีพ่อจะพาไปซื้อขนมเด้อ โดย ตัวบ่ต้องไป โอ้โห พ่อลูกซื้อขนม เออ ไปป่าบ่มีขนมกินก่อนลูกเด้อ พี่น้อง ฮู้ละ แม่นแท้ความจริงละ ลองไปหาอันจอมใจก่อน จอมใจบ่ตื่นแล้วเด้อ บ่ อีมุกว่าส่วน อย่าลูก อย่า มาบอกลูกเด้ พี่น้อง เป็นเรื่องอีกแล้วเนาะ ต้องสิไปจัดการก่อน มุก ลูกมานี่ อีพ่อถามเด้ ลูกสิไปป่ามื้อนี้เนาะ แล้วลูกสิไปป่ามื้อนี้ แล้วลูกส่วนจุเด็กน้อยสามคนไปนำแม่นบ่ ลูกอย่าตั๋วอีพ่อ เว้าดีๆ คันลูกสิเมือป่าแล้วลูกเมือผู้เดียวเด้อ ลูกจุดนี้เอาไว้นี้ คันลูกอยากมานี่ลูกก็มาดีๆ ลูกบ่อยากมาแล้วลูกบ่ต้องมาเด้อ ลูกมาแล้วลูกมาชวนนี่อีพ่อตีก็ เออ อีพ่อจะฮ้ายได้ นี่ แม่เขาน่ะนี่ แม่เขาอยู่หั่น แม่ลูกเลยอยู่ป่า คันลูกอยากอยู่ป่าแล้วลูกไปอยู่ป่านำแม่นำพ่อลูก บ่ต้องชวนเขาไป คันลูกอยากอยู่นี่แล้วลูกก็มาอยู่นี่นำเขาเด้อ บ่ต้องไปชวนได้บัดนี้น่ะ ชวนมาบัดนี้บ่เอาหยังให้กินได้ อีพ่อจะฮ้ายแล้วก็ ว่ากันนั้นคือกัน วาดคือกัน เมื่อคืนนี่ อ้ายได้ยินว่า เมียเฮาเอาไม้ไว้ เอาไม้แต่น้อย ไม้จั่งใด๋ อ้ายเอาเงินไปส่งคืนน้องแล้วเด้อ บ่ต้องถามหาเด้อมื้อนี้เด้อ อีจอมน่ะ บ่ต้องถามหา บ่แม่นเมียโตเด้อ แม่นแม่เขาบ่ให้เอา บ่ บ่เอา มื้อนึงกินข้าวแล้วพากันเมือเด้อ อ้ายสิเหาะข้าวหาเด้อ สิเอาเหาะข้าวแล้วก็พากันเมือเด้อ นี่ คันอยากได้นี่ ลมเอานี่ ลมเอาเมียนี่ มันเหมาะสมกันเด้อ ผู้นี้อยู่ป่า อันนี้ก็อยู่ป่า เออ มันออกอันแกะกันก็เป็นคนป่าออกมาเด้อ เออ เนี่ย อีมุกเนี่ยเป็นสาวแล้ว คันสิเอาน่ะเด้อ เออ อย่าไปขวางเขาอยู่พี้น่ะ เขามีแม่ แม่เขาอยู่พี้ พ่อนี่ อันนี้พ่อเขาเด้อ เลี้ยงดูเขา เออ คันยามใดยามสิมาขวางมานี่ บ่ต้องมานี่ เออ ไปอยู่สิอื่น มายามใดแล้วมาชวนเขาเข้าไปป่านั่นนี่ นี่ มุกคือกันเด้อ บ่ต้องชวนได้บัดนี้น่ะ อีพ่อฮ้ายแล้วเด้เดี๋ยวนี้เด้อ คันได้ยินว่าไปป่าสิ อีพ่อเอาตำรวจมามัดเลย บ่สนใจอีก บ่แม่นลูกอีพ่อเด้อ อีพ่อฮักลูก คันลูกสิมาอยู่นี่ อยากกินหยัง ลูกอีพ่อให้กิน อยากอยู่นำหมู่ก็อยู่ได้เด้อ อีพ่อบ่ห้าม แต่อย่าชวนเข้าป่าเด้อ เออ นั่นแหละ คันอีพ่อเว้าแท้ๆ เด้บัดนี้เด้อ เออ พี่น้องเอ้ย นั่นใด ปะโถ เดี๋ยวนี้อีจอมนี่ อันนั้นแล้ว จอมพ่ออีจอมนี่ น้องอันนั้นเด้อ ว่าอีจอมนี่เบิ่งลูกเด้อ บ่ให้ลูกไปเด้อ นี่เห็นบ่ สาวลีก็เอามุ้งมากางเป็นที่เรียบร้อย พี่น้อง บักงามนี่ บัดนั้นลูกก็นอนนำแม่นี้ นี่พี่น้องเอ้ย ป๊าดโถ ตายคัก โอ้ มื้อนี้นี่อดบ่ได้แท้พี่น้องเอ้ย ถ้าบ่าวบุญนำใส่อารมณ์ขอโทษเด้อ อดบ่ได้อีหลีพี่น้องเอ้ย พ่อบ่เป็นหยัง เฮาส่ำกับพ่อแหละพี่น้องเอ้ย เขาก็เอิ้นว่าพ่อ พ่อ พ่อ แม่ อีกอย่างแม่สาวลีหั้นนะ ลาวก็จนไห้ บ่อยากให้ลูกไป ติ๊กเอ้ย ติ๊ก ติ๊ก ปิดเพลงให้อ้ายเด้อ อ้ายมาแล้ว ติ๊ก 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 ผ่อนเพลงให้อ้ายเด้อ ติ๊ก ติ๊กเอ้ย โอเค เอาจอมไปใส่ จอมอยู่พุ้นนอนน่ะ นั่นใส่ เออ อีมุกก็ไปพุ้นไปพุ้น เฮีย เดี๋ยวนี้อีมุกอันน้องบอกแม่ มุก เจ้าอย่าไปชวนอันเขาอีจอมอียงน่ะ แม่เขาบ่ให้ไปว่าเสียป่าน่ะ แล้วเจ้าอยากไปป่าเจ้าไปผู้เดียวสิ น้องบอกสู่อ้ายเด้อ พ่อแม่เจ้าอยู่ป่า เจ้าอยากไปหาพ่อแม่ก็ไป บ่เป็นหยัง แล้วอย่าชวนนี่ แม่เขาก็อยู่นี่ พ่อเขาก็อยู่นี่สิเด้อ อันนี้ชวนให้เขาไปป่า อย่าบ่ ข้อยชวนไปเป็นหยังเกาะ บู้ นี่ชวนไปแล้ว เดี๋ยวนี้อีจอมสิไปแล้วเดี๋ยวนี้น่ะ แล้วเจ้าอียงเต้าเนี่ยบ่ไป แล้วบอกได้ จอมพ่ออีจอมเนาะ ดื้อเนาะ ดื้อ ไปมื้อหนึ่งบ่เป็นหยังดอก แต่เริ่มจะเป็นสาวแล้วเนาะ มื้อหนึ่งเกิดว่ามีอันผู้อื่นมาม้อยมาแจ้นี่เนาะ เฮ็ดแนวใด คนอื่นน่ะมาม้อยแจ้นี่เป็นเฮ็ดสิเด้อ ตัวเองผู้น้อยอยู่ ยังผู้น้อยอยู่ คันว่าใหญ่คือส่ำติ๊กคือส่ำสาวลีแค่แด้เนาะ แค่แด้ เออ อันนี้ยังน้อยๆ หนึ่ง ป้าดเด้อลูกเด้อ มื้อนี้ก็สิได้เบิ่งติดตาม เต้าบ่ต้องไปเด้อเต้า อยู่นำเอื้อย อยู่นำแม่ พ่อไปพุ้น พี่น้องเอ้ย สาวติ๊กให้เข้าใจแล้ว คันเอื้อยติ๊ก คันใดเห็นบอกเอื้อยติ๊กก็ยังเลี้ยงลูกอยู่นี่ บ่ฮู้บักงาม พวกบ่ตุ้ย มีโทรศัพท์ลิ้น ตึมจักหน่อยก็ได้เฮือนงามแล้ว เออ ไปป่ามื้อนึงบ่มีผู้ปลุกเฮือนนะก็น้อง เออ เขาเกียมมาสิปลุกเฮือนให้ มาบ่มีผู้ใดสิอยู่ เขาบ่ปลุก ลูกกันนะลูกเด้อ เออ มื้อนี้อีพ่อสิพาไปอันซื้อของกินเด้อ มาช่วยแล้วตากหั้นมันเหี่ยว เออ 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 เมื่อคืนนี้ อู้ ลูกบุดเหี่ยวมันเหี่ยว นี่ เออ ลูกเหี่ยวสะบอนนี่ เออ บ่ อ้ายไปซื้อแพมเพิร์สให้มาช่วยนี่ ลูกไปนำกันบ่ ไปนำกันบ่เนาะ เออ ไปนำกัน ไปลูกไปบ่ ไป คันอ้ายไปผู้เดียวอ้ายมักลืมน่ะ เออ เอาไปซื้อเฮาพี่น้องเอ้ย เพราะว่ากินแนวใดก็อย่ารอ แต่ว่าเฮาต้องให้อัน ให้บักวาดกับอีมุกเมือก่อน อาจสิแบ่งข้าวเขาก่อน อีมุกนี่ขี้ตั๋วเดี๋ยวนี้น่ะ อีมุกนี่ เออ เริ่มขี้ตั๋วแล้ว โอ้ จีน่าเล่นเมื่อกี้นี่ว่า เจ้าอยากเมือ เจ้าเมือผู้เดียว เมื่อคืนนี้สาวลีไห้ ย่านอีมุก ย่านอันบักวาดสิเอาอันเจ้านี่เมือนะ เห็นบ่ แม่ไห้ก็แม่คิดฮอดลูก บ่แต่กี้ไปเข้าโรงเรียน อีพ่อเอามานี่แล้ว มานี่อยู่นำแม่ แม่คิดฮอดบัดนี้นะ อย่าไปได้ ไปนี่แม่ไห้ แม่ไห้เป็นห่วง แม่ ลูกเขาหาลูกสาวลูกบ่าวนี่ เนาะ ตอนนี้มาอยู่นำกันแล้ว ให้อยู่นี่บัดนี้เนาะ น้องบ่เฮ็ดน้อง อย่าเฮ็ดลูก มันขี้ฝุ่นลูก เอื้อยกวาดบ่ออก นี่ อยู่นี่ลักกำทานก็มีอยู่นี่ ทานก็อยู่นี่ ลักม่วงอยู่ป่าก็ เออ เป็นหมา ฮอดยามเป็นเฮาไปเก็บหมาก เออ เฮาขี่รถไปเก็บหมากม่วงนำกันเนาะ มากินน่ะ สบาย ยามหมากม่วงสุกแล้วเฮาอันเอารถซิ่งไปเนาะ เอ๊ะ ปีนี้บ่ได้ไปเบิ่งอันหมากม่วงมันดอกบ่ฮึ เนี่ยอีวัดเขาก็ถามว่าดอกแล้ว โอ้ ได้กินหมากม่วงมันปีนี้เนาะ เฮาไป ดอกหมด เออ ดอกหมดเลยเห็นบ่ โอ้ จะได้กินหมากม่วงมันแล้วปีนี้นะ ว่าแต่มันอีอันเป็นหน่วยจับ โอ้ หมากม่วงป่านี่ จับดีเนาะ ฝนตก 3 ปีนี้นะ หมากม่วงป่าเป็นจับดีเนาะ เป็นลายเนาะ เป็นลาย หมากม่วงอยู่ป่ากับมีดอก อยู่ลุ่มนี่ก็ดอก แม่นแหละ หมากม่วงเป็นดอกหลายปีนี้ บ่ได้ดอก อยู่ป่าบ่ดอก แม่นแหละ ปีกายบ่ลำดอก ปีกายบ่ดอกแท้ๆ พี่น้อง หมากม่วงมันบ่เป็นหมาก ป้าโทรไก่ขึ้นเฮ็ดหยัง โชว์ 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 มันขึ้นมาเฮือนคนงามเด้ นี่ เห็นบ่ เบิ่งเด้ ลูก ลูก อย่า อีพ่อถามเด้ อันอีมุกชวนลูกไปป่านี่ ลูกสิไปบ่ ไปเนี่ย ไปบ่ลูก อย่าไปเด้อ อีพ่อพาไปซื้อของกินเด้อมื้อนี้เด้อ เด้อ บอกไหม บอกบ่ต้องไปเด้อ เฮาไปซื้อ บ่ต้องไป ไปซื้อกินปลาหมึก ไปซื้อกินอันกุ้งน่ะเนาะ เนาะ เฮ้อ ปลาดุก แต่มึนเด้ เนี่ยว่ายุ่งยากแท้ว่าเนาะ ลูก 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 อัน ถามดู ลูก ลูกอยากไปป่านี่ มันง่วงอยู่ เอา จะได้เบิ่ง อย่าเบิ่ง เบิ่งเอื้อยเด้อ บ่ให้เอื้อยไปเด้อ คันไป นี่ บอกคนนั้น นี่ นี่ เบิ่งอัน จุอันยงจุอีเต้านี่บ่ไป แต่ว่าเดี๋ยวนี้อีจอมหั่นถืกอีมุกชวนแล้ว มุกชวนเราสิไปนี่เด้ แล้วเฮาเบิ่งนำกันเด้อ โดย เบิ่งนำกัน คันว่า คันไปแล้วเฮาก็บอก อย่า ตอนสวยเฮาพาเขาออกไปซื้อของกินเนาะ ซื้อของกิน เพิ่นแล้วเฮาก็ให้จุนี่เมือเนาะ เอ้า ลูกล้างหน้าเด้อ กินข้าวกินน้ำ ปลาดุกหั่นยังอยู่ติ คั่วกินเด้อ เออ คั่วกินหั่น โดย กินอันนี้ โอ้ นี่ปลาดุกแม่ย่ามันปิ้งให้กินแล้ว เออ จบ ลูกอ่ะ เอ้า ขนม ขนม เอาลูก แม่พี่น้องเอ้ย ลูกตื่นเลยลูก เฮ้ยนะ เฮ้ยนะแม่วี แม่วีผมไป ไปไหม เอ้า หยอกเลย เออ บุญรอดหยอกเอื้อย เออ แจ้งแล้ว แจ้งแล้ว เอาแม่ แจ้งแล้วน้อง ลูก ไปล้างหน้าไปลูก เตรียมกินข้าวไว้ ข้าวเลยพ่อพาไปตลาดไป เอามันเลย เอาไปตลาด ไป ไปซื้อ ไปซื้อตลาด ไป ไปล้างหน้า เออ ติ๊ก ไปซอกซื้อปลาหมึก เออ เออ ติ๊ก เออ นี่ เฮาซื้อปลาหมึกมากินมื้อนี้เนาะ ไปซื้อปลาหมึก เออ อยู่มากินเนาะ เออ ไปพลสะอาดเนาะ ไปพลสะอาดแท้ เฮาไปซื้อเป็นกิโลมากินเลย เอาให้ลูก ไป นั่นเนาะ อันเบิ่งบุญรอดอยากปลุก ลุกเด้อ ลุกเด้อ ไป เห็นบ่ เออ ไก่ละตื้อน้อง โอ้ ไก่คั่วกิน ไก่คั่วกินให้กินเหรอ เออ พี่น้อง ไก่แพร่ขนาดพี่น้องเอ้ยเนาะ แต่ว่าสิได้จัดระบบใหม่ก่อนเรื่องไก่นี่ ต้องเอาไปออกจากอันเฮือน เอาไปไกลเติบพี่น้องเอ้ยเนาะ มาคุ้นเฮือนเลย เพราะไก่นี่คุ้นพี่น้องเอ้ยเนาะ โอ้ ยอมรับ ไก่ตัวใดตัวพี่ดีงามพี่น้องเอ้ย มื้อนี้ก็ทางย่าแม่เจวอนเฮาเนาะ ได้ส่งเงินมา 200 เหรียญพี่น้อง เพื่อซื้ออาหารให้พ่อต้องเลือก แล้วก็อาหารให้ไก่พร้อมพี่น้องเนาะ อันลูก ไปอันไปเลือกเบิ่งลูก อีเอาปลาหมึกหรืออีเอากุ้ง เออ ไป เกียมลุกไป เฮาอันอีพ่อพาอีพ่อไปตลาดไป แม่นกกับพ่อน้ำบ่สร้างอีเอานะ ลองให้ลูกไปเลือกเอาเด้อ นั่นแหละ ผู้หญิงเนี่ยลมกัน ผู้ชายลมกันแล้วมันอยากหายโพดนะพี่น้องเอ้ย เออ ไปนะเด้อ อ่ะลูก แก้ม แต่ละคนหากันสีแข้วบ่ โอ้ มีอันสีแข้วบ่ บ่ หากันเอาอันสีแข้วมาอันบ่ ไปซื้อใหม่เอาเนาะ เอาไปซื้อใหม่ไป เอาไป ซื้อใหม่เนาะลูกเนาะ เลือก ซื้อใหม่ เอาสีงามๆเด้อ เอาไปอัน เอาไปตลาดแล้วไปเลือกเอาใหม่สีแข้วงามๆ เต้าก็เอาเด้อ เอามาให้คุณหลอดเด้เนาะ นั่นแหละ เอาสิอัน เอา นี่ว่าสินี้ งามๆเด้อลูกเด้อ ให้ลูกมาอันเกียมอัน หวีผมหวีหยังอันงามเด้อ ของอันหอยออกไปอัน แค่นั้น แค่นั้นพี่น้องเอ้ย โอ้ย ผู้หญิงลมกันเข้าเรื่องกัน ไอ้ยงบ่เฮ็ดลูกเด้อ มันมีแอขี้มูกออกแล้ว เอีย เพื่อ พี่น้องเอ้ยเนาะ โดยลูก น่ะ พุ้น นั่งอ้อมๆ กันพุ้น พุ้นน่ะ พุ้น จัดการให้เจ้านี่เข้าป่ามื้อนี้ อยู่ไปมันก็บ่ได้ อ้าโธ่ น่า ลูกหันแตก แตกมาได้จักมื้อแล้วนี่ พุ้น พุ้น ตะเตอ เลี้ยงไก่ดี เลี้ยงลูกดีขนาดเลย มีจักแม่นี่หนึ่ง จักตัวหนึ่ง สอง เอ้า อันนี้ยังเป็นจุกๆ ซะนี่น่ะ ถึงแม่เตะติ พุ้น ตัวนั้นก็เอาไปพุ้น โอ้ นั่นแม่นั้นเนาะ อันนั้นก็แม่หนึ่ง อ๋อ พี่น้องเอ้ย หลายขนาด แต่ละแม่นี่ฟักไข่เลี้ยงลูกหมดพุ้น ทางนั้นกะ ลูกแล่นเข้ากองหลัง โอ้ย หลับเป็นหยังวะ ฮะ เป็นหยังอันนี้น่ะ อยากหลับเนอะ ตื่น เย้ โอ้ย โอ้ย ตื่นแล้ว เอา ตื่น ตื่น อย่า อยากหลับซื่อๆ โอ้ ฮ่า ฮ่าก็เห็นไก่น้อยอยากหลับ นั่งหัวตะงอกๆ อยากหลับบ่ล่ะ แม่ไก่ตัวเนี้ยค่อยย่างไปแล่นมาตอดค่อย เออ ฮักลูกเด้ เย้ ก็อยู่บักไกลๆ ก็ หลับบ่น่ะ โอ้ ฮ่าก็เห็นไก่อยากหลับ เออ ไปเตาะสไปวับจนพุ้น อันนั้นก็ฟักหั่น อันนี้ก็เด้อ อัน อันแตกแล้วเนี่ย อันโตน้องปกน่ะ เนี่ย แบบว่าอันไก่ตัวนี้มันบ่มุกๆ นะ นี่นะ เบิ่งออกมามุกอยู่เนาะ แล้วลูก อันลูกมันเห็นแตกออกตัวหนึ่งตอนนั้นน่ะ เออ น่ะ โอ้ ซาออกหมด นี่น่ะ โอ้ พี่ เนี่ย แม่ติ เบิ่งปีกเด้ คนละแม่ เอาไข่ไปซะเบิด นี่ นี่ ออกมาอีกแก่นหนึ่ง นี่ หาหน่อยหนึ่ง อันนี้มาแตกอันนี้ น่าจะ อันนั้นไข่เนื้อสีเก่าๆ แล้วมันน่าจะบ่แตกแล้วเนาะ ไปค้นเบิ่งเนาะ เพราะว่ามันเห็นมันบ่ได้อัน สิได้อาทิตย์แล้วเด้อัน นี่ บ่ นี่พี่น้องเอ้ย แม่น่ะ ก็ถือว่าบ่ได้อยู่ หนึ่งหน่วย สอง สาม สี่ ห้า หก บ่ได้หก ได้อยู่จักโตหั่นนะ หนึ่ง สอง สาม สี่ ห้า ห้า หก หนึ่ง สอง สาม สี่ หนึ่ง สอง สาม สี่ ห้า หก เอ้า ตัวนั้นก็บ่เห็น โอ้ ลีอยู่ป่าก็บ่เห็นพี่น้องเอ้ย ก็ถือว่าได้หกโต โอ้ แสดงจริงว่าไข่สิปลายหน่วยเนาะ ก็ถือว่าดีแล้วเด้เนาะ ได้เป็นเครื่อง นี่ อันนี้แท้น่าจะได้หมดละติ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 นี่โลหนึ่งเลยเนาะ นับยามใดก็โลหนึ่ง 12 เออ แม่นี่ก็ได้แม่ มันไข่กองโคนทั้งนั้นเนาะ เออ ไข่กองโคนหั่นน่ะ แตกเบิดซุแม่ อันซุแก่นเลย เนาะ แตกหมดซุหน่วยเลย หน่วยนี้น่ะ เอ้ย เอ้ย เพิ่นเกี่ยของกินให้ลูกกินพุ้นน่ะ โธ่ เริ่มเป็นรุ่นแล้วเด้ รุ่นใหญ่นี่ส่ำแขนแล้วเด้พี่น้องเอ้ย มอสิปะแม่แล้ว มื้อนี้ก็เริ่มไข่ตึมแล้ว พุ้น อันนั้นเนาะ รุ่นใหญ่น่ะเนาะ พุ้นน่ะ เห็นหือมากเลยดิ ถืออีกแล้ว ถือ นี่นะ เวียนอยู่นี่ โอ้ เรียบร้อย ตัวนี้ก็ได้ว่าอันมุกไข่นี่มันน่ะ ตัวนั้นน่ะ จ้า พุ้นน่ะ มันอันตัวน้อย ตัวน้อยกว่าหมู่ก็ พุ้น เห็นไหม อันนี้รุ่นใหญ่นี่ เห็นบ่ รุ่นใหญ่อันนี้น่ะ นี่น่ะ รุ่นใหญ่ รุ่นเดียวกันตินี่น่ะ นี่ เออ แม่นแน่ รุ่นเดียวกัน รุ่นเดียวกัน อันนี้ใหญ่แล้วนี่ สองแม่นี่มุกนำกันแม่นแน่ เออ พุ้นน่ะ พุ้น พุ้นน่ะ โอ้ ดีใจ ดีใจพี่น้องเอ้ย ปีนี้ก็สิแม่นสิจัดการเรื่องอันปลูกสาลี ปลูกอันนั้นเนาะ ปลูกสาลีข้าวโพดขึ้นหลายๆ พี่น้องเอ้ย ลูกซอกกินข้าวเด้อ กินข้าวแล้วอีพ่ออันเอาข้าวให้เด้อ แล้วก็เปข้าวเมือป้าเอา ไปกับเขาซะ อยู่นี่มันก็เป็นการจ้องจุเด็กน้อยเนาะ ทางนี้ก็ โอ้ ไก่หลายแล้ว ไก่หลาย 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 เอ้ย จังใด๋พ่อเฒ่า ตัดผมบ่ อีพ่อ ลูกตัดผมให้ ตัดเนาะ บ่ตัด บ่ตัด ผมมันก็ยาว ตั้งจ่งไว้ ตั้งจ่งไว้นั่นน่ะเลย แม่นสุด มันสุด อย่าจะสุดห่าแม่น เพิ่นว่าแม่นสุด บ่สุดเทื่อ บ่ได้แก่เทื่อ บ่ได้แก่เทื่อ เออ ถ้าแก่แล้วจึงสิตัด แก่ตัด เออ ซั่นจ่งไว้เป็น หรือว่าเฮา เราก็สระตลอด จ่งไว้ก็ได้เนาะ เป็นแบบผมอันแบบดั้งเดิมตะกี้น่ะเนาะ เออ ยาวเลยก็ได้เนาะ แล้วเฮาสระตลอดก็เนาะ จะได้ เมื่อคืนนี้เห็นแล้วอันลาวน่ะ ไอ้วัด เห็นแล้วลาวอันเสียน่ะ บ่เห็น บ่เห็น ผู้ใดเอาไปใส่ มันกินหมดติ เบิ่ง นี่ เมื่อคืนนี่นะ หนึ่งป๊อกนี้ สองป๊อกนี้นะ ก็ตัวเองกินหมดแล้วน่ะ น่ะ ลาวมีสองป๊อกก็กินสองป๊อกหมด โอ้ ที่โลป๊อก โน่ ยาว ใหญ่ นั่นนี่ของน้องเกชื่อที่ต้นน้องกินหมด โอ้ แล้วมันไปใส่วะ ผู้ใดเอาไป จัก อ้ายบ่เห็น เออ จักคำสิว่านำเด้ นี่อ้ายก็บ่ได้กิน อ้ายบ่กินเหล้าอ้ายน่ะ น้องก็กิน นั่นนี่ชื่อที่เถิง นั่นก็ชื่อที่เถิง เสียสองอัน สองผู้สอง น้องขอกินละ พากันกินข้าวไหม กินข้าวแล้วก็เกียมมัน ไอ้วาดน่ะเกียมเอาข้าวแล้วก็เมือป่าเด้อ อยู่แล้วกินเหล้า กินเหล้าแล้วมันนั่น นอนบ่หลับเมื่อคืนนี่ นั่นโพดเนาะ นั่นปักแห้งโพด คือไอ้คุณกินเหล้าก็กินมิดกินมี ตัวเองกินหายเนาะ บ่ดีก็เขาว่านิสัยยามก็ คันผู้ใดกินเหล้า มักเว้าแฮง มักเว้าดัง มันก็แบบยาม กินเหล้าแล้วมันอยากเว้าแบบนั้นหั้นแหละ กินเหล้าก็อยากเว้า น่ะ กินเหล้านี่ก็เว้าไป เออ กินเหล้านี่ บ่ดีกินเหล้านี่เนาะ แนวใดก็สิเบิ่งให้กินข้าวกินน้ำแล้วให้กลับพี่น้องเอ้ย ก็จะได้ดูแลคนของเฮาให้ดีที่สุด ผู้ใดอยากไปก็ให้ไป แต่ว่าสาวลีนี่ ลูกทั้งสามเราบ่ให้ไปไส เราจะซ้อมเบิ่งตลอดเด้พี่น้องเอ้ย เนาะ เป็นหยังเนาะ ไก่ตอดข้าวเปลือก เอา โอ้ ไปแล้ว ไอออกแล้ว เออ ยังแต่อันเขาอันนั้นเนาะ เขากำ มี เออ มีเสื้อเขากำเกียมปุก ไอเอามาไว้แล้ว เพราะว่าไปบุญบ้าน เออ สุดเฮาไปอันบ้านนายาวหั่นเด้ วังยาวหั่นนะ มันมักยาว เฮาเอามา อันเป็นเขากำปีหน้าปลูกเขากำเด้ ปลูกเขากำ มีเขากำเด้ แล้วก็ ปลูกเขากำฮะ เออ สาวติ๊กว่ามักแซ่บอะนะ แซ่บเขากำ ผู้ใดอยากกินแล้วมาเฮ็ดให้เด้อปีหน้าเด้อ ปีหน้านี่มีหน้าเฮ็ดกินแล้ว มีหน้านี่แล้วเฮามาปลูกนำกันช่วยกัน ได้มาแล้วก็ซี่กินนำกันเนาะ เออ เออ พี่น้อง ล้างมือ ล้างช่วยหน้า ถือว่าจังซั่นแหละพี่น้องเนาะ ถือว่าคลิปนี้บ่าวนำจะขออนุญาตจบคลิปกับส่ำนี้ก่อน เพราะว่าเป็นคลิปที่หลายคนเป็นห่วง แล้วก็มันมาแท้พี่น้อง ฮอดอีหลี เกี่ยวกับบ่าววาด แล้วก็มาเสริมนางมุก โอ้ บ่าวนำด่าเลยพี่น้องเนาะ คันบ่าวนำเว้าผิดพลาดก็ขอโทษขออภัยเด้อ เพราะมันเหลือวิสัยอีหลีพี่น้องเอ้ย เฮาสร้างมีทุกอย่างแล้ว อันนี้แหละเป็นศัตรูที่จะม้างทำลายหมู่บ้านนะ มันจะเป็นบ้านฮ้างย้อนแนวนี้นี่แหละพี่น้อง เฮาต้องกำจัด จะอยู่ก็อยู่ บ่อยู่ก็บ่สนใจพี่น้องเอ้ย บ่าวบุญนำจะเฮ็ดแนวนั้นเด้ เนาะ นางมุกนี่อันตราย บ่าวบุญนำก็เข้าใจอยู่ อยากได้หมู่เข้าป่าพี่น้องเอ้ย แต่ว่ามัน บ่าวบุญนำบ่ให้เป็นแบบนั้น เพราะว่าพ่อแม่เขาอยู่นี่ เฮาจะบ่แยกความฮักระหว่างพ่อแม่ของเขาออกจากกันในตอนนี้ต่อไป เฮาอยู่นำพ่อนำแม่เขา ให้พ่อแม่เขาเห็น เห็นบ่ เมื่อวานนี้สาวลีจนไห้น้ำตาไหลเลยพี่น้อง คิดฮอดลูก ย้านบ่าววาดเอาไป นี่พี่น้อง อันนี้แหละ ถ้าบ่าวบุญนำบ่ได้มาอยู่จุดนี้นะ นางลีคือจะบ่สร้างเฮ็ดหยัง เขาเจ้าเป็นตัวผู้หญิงเนาะ แต่ว่าก็เป็นบุญที่บ่าวบุญนำได้มาฮอดมาถึง ปกปักรักษาครอบครัวของน้องลีได้นะ บ่าวบุญนำจะเฮ็ดหน้าที่พ่อให้ดีที่สุดพี่น้องเอ้ยเนาะ ถือว่าจังซั่นแหละพี่น้อง คลิปนี้บ่าวบุญนำจะขออนุญาตจบคลิปกันส่ำนี้ก่อน แล้วพบกันใหม่ในคลิปต่อไปเนาะ คลิปนี้บ่าวบุญนำขอกล่าวคำว่า สบายดี